الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله الذي جعل الأعمال الصالحة سببا لدخول الجنة، وأشهد أن لا إله إلا الله وحده لا شريك له، جعل كتاب عباده الطائعين في عليين، وأشهد أن محمدا عبده ورسوله، دل أمته على طريق الجنان، صلى الله عليه وعلى آله وأصحابه وأتباعه وعلى كل من اهتدى بهديه واستن بسنته إلى يوم الدين. أما بعد، فيا أيها المسلمون، أوصيكم ونفسي بتقوى الله عز وجل، فقد قال الله تعالى: إن الذين آمنوا وعملوا الصالحات لهم جنات النعيم. އެންމެހާ ޙަމްދު ތަޢުރީފާ ޘަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ އަށް. އެކަލާނގެއީ އެންމެ ފުރިހަމަ ގޮތުގަ ހުރިހާ ތަކެއްޗެއް އުފައްދަވާ، ހިދާޔަތުގެ މަގު ދެއްކެވި ރަސްކަލާނގެ. އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އެއަށްފަހު ދަންނާށެ، މުސްލިމް އަޚުންނޭވެ. އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތްކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ. ހަމަކަށަވަރުން އީމާންވެ، ޞާލިޙު ޢަމަލްތައް ކުރި މީހުން ދަންނާށެ، އެއުރެންނަށް ނިޢުމަތުގެ ސުވަރުގެތައް ހުއްޓެވެ. މުސްލިމް އަޚުންނޭވެ. އިންސާނާގެ ދުނިޔަވީ ޙަޔާތުގެ ހުރިހާވެސް މަޤްޞަދަކީ އާޚިރަތުގެ ބާއްޖަވެރިކަން ޙާޞިލުކުރުން. ދުނިޔޭގާ ހެޔޮ ޢަމަލުކޮށް، މާތް ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަންގަވާފާވާ ގޮތަށް އުޅޭ މީހުންނަށް ހުރި ތަނަކީ ނިޢުމަތްތަކުން ފުރިގެންވާ ސުވަރުގެ. ސުވަރުގޭގެ ތަނަވަސްކަން ބަޔާން ކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ. وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. މާނައީ، އަދި ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން ލިބިގަތުމަށާ، އުޑުތަކާ ބިންފަދަ ތަނަވަސްކަން ހުރި ސުވަރުގެއަށް ތިޔަބައިމީހުން އަވަސްވެގަންނާށެވެ. އެ ސުވަރުގެ ތައްޔާރު ކުރައްވާފާވަނީ ތަޤްވާވެރީންނަށެވެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ސުވަރުގެއަކީ މި ދުނިޔޭގާ އެއްވެސް މީހަކަށް އެފަދަ ފުރިހަމަ ކަމެއް ފެނިފާ ނުވާ ތަނެއް. އެފަދަ ފުރިހަމަ ކަމެއްގެ ވާހަކަ އަޑުއަހާފާ ވެސް ނުވާނޭ ތަނެއް. އަދި އެއީ މީހެއްގެ ޚިޔާލަށްވެސް އަންނާނޭ ކަންތައްތަކެއް ނޫން. ޤުދުސީ ޙަދީޘެއްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ. މާތް ﷲ ވަޙީ ކުރެއްވިއެވެ. ތިމަން ރަސްކަލާނގެ ޞާލިޙު އަޅުތަކުންނަށްޓަކާ އެއްވެސް ލޮލަކަށް ފެނިފާ ނުވާ، އެއްވެސް ކަންފަތަކުން އަޑުއަހާފާ ނުވާ، އަދި އިންސާނެއްގެ ހިތަށްވެސް އަރާފާ ނުވާ ފުރިހަމަ ތަނެއް ހެއްދެވީމެވެ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއެވެ. މި ބަސްފުޅުގެ ސާބިތު ހެކި ކީރިތި ޤުރްއާނުގާ ވެއެވެ. ފަހެ އެއުރެންނަށްޓަކާ ފޮރުވާފާވާ ލޮލުގެ ފިނިކަން، އެބަހީ ލޮލަށް ފިނިކަން ދެނިވި ސުވަރުގޭގެ ނިޢުމަތްތައް އެއްވެސް ނަފްސަކަށް ނޭނގޭނެތެ. އެއީ އެއުރެން ކޮށްއުޅުނު ޢަމަލުތަކުގެ ޖަޒާއެއް ކަމުގައެވެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ސުވަރުގޭގާ އަށް ދޮރުކޮޅުވޭ. އެތަނުގާ މަލާއިކަތުން ސުވަރުގެ ވަންތަވެރީންނަށް އިސްތިޤުބާލު ކުރައްވާ މަރްޙަބާ ކިޔުއްވާނެތެ. އަދި އެ ދޮރުކޮޅުތަކުން އަމާންކަމާ ރައްކާތެރިކަމާއެކު ސުވަރުގެ ވަނުމަށް ހުށަހަޅުއްވާނެތެ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، وسيق الذين اتقوا ربهم إلى الجنة زمرا حتى إذا جاءوها وفتحت أبوابها وقال لهم خزنتها سلام عليكم، وقال لهم خزنتها سلام عليكم طبتم فادخلوها خالدين. وقال لهم خزنتها سلام عليكم طبتم فادخلوها خالدين. މާނައީ، އަދި އެއުރެންގެ ވެރިރަސްކަލާނގެއަށް ތަޤްވާވެރިވި މީހުން ބައިބަޔަށް ސުވަރުގެއާ ދިމާޔަށް މާތްކޮށް ހިތުމާއެކު ލަވާ ގެންދަވާނެތެވެ. އަދި އެ ސުވަރުގޭގެ ކައިރިއަށް އެއުރެންނަށް އާދެވޭ ހިނދު އެތާނގެ ދޮރުތައް ހުޅުއްވާފާ ހުންނާނެތެވެ. އަދި އެތާނގެ ބަނޑޭރިން އެއުރެންނަށް ވިދާޅުވާނެތެވެ. ތިޔަބައިމީހުންގެ މައްޗަށް ސަލާމް ހުއްޓެވެ. ތިޔަބައިމީހުން ރަނގަޅަށް އުޅެފީމުއެވެ. ފަހެ އެ ސުވަރުގޭގާ ދެމިތިބެނިވި ގޮތުގާ ތިޔަބައިމީހުން އެތަނަށް ވަންނާށެވެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ﷲ އަށް ކުއްތަންވުމަށްޓަކާ ސުންނަތް އަޅުކަންތައް ގިނަކުރުމަށް އިސްލާމް ދީނުގާ ބާރު އަޅުއްވާފާވޭ. އެގޮތުން އެމީހަކު ދުނިޔެމަތީގާ ކުރާ ސުންނަތް އަޅުކަންތަކުގެ ތެރެއިން އެ އަޅުކަމެއްގެ މަތީގާ ދެމިހުންނަ އަޅުކަމަކުން އާޚިރަތް ދުވަހު އެމީހަކު ޚާއްޞަވެގެން ވާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘުން ސާބިތުވާ ގޮތުގާ، ހެޔޮ ޢަމަލު ކުރާ މީހުން ސުވަރުގެ ވައްދަވާނީ އެމީހުން ކުރި ޢަމަލުތަކާ ގުޅޭ ދޮރުކޮޅުތަކުން. ގިނަގިނައިން ސުންނަތް ނަމާދުކޮށް އުޅުނު މީހަކު ނަމަ، ނަމާދަށް ޚާއްޞަ ދޮރުކޮޅުން. ޖިހާދުކޮށް އުޅުނު މީހަކު ނަމަ، ޖިހާދަށް ޚާއްޞަ ދޮރުކޮޅުން. ފަހެ އޭނާއީ ގިނަގިނައިން ސުންނަތް ރޯދަ ހިފާ އުޅުނު މީހަކު ނަމަ، އައްރައްޔާނޭ ކިޔުނު ދޮރުކޮޅުން. ފަހެ އޭނާއީ ގިނަގިނައިން ސުންނަތް ޞަދަޤާތްދީ އުޅުނު މީހަކު ނަމަ، ޞަދަޤާތަށް ޚާއްޞަ ދޮރުކޮޅުން. މި ބަސްފުޅުތައް އަޑުއައްސަވާ، މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުންލެއްވި އަބޫބަކުރުގެފާނު ދެންނެވިއެވެ. ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައެވެ. އަޅުގަނޑުގެ މައިންބަފައިން ކަލޭގެފާނަށް ފިދާ ކުރަމެވެ. އެމީހަކަށް މިއިން ކޮންމެވެސް އެއްދޮރުކޮޅަކުން ގޮވާލެވުނު ނަމަވެސް، އެއީ އޭނާޔަށް ފުދިގެންވާ ކަމެއް ނޫންތޯއެވެ. ވީއިރު އެއްވެސް މީހަކަށް މި ހުރިހާ ދޮރުކޮޅަކުން އެއްފަހަރާ ގޮވާލެވިދާނެތޯއެވެ؟ ޙަދީޘް ކުރެއްވިއެވެ. އާދޭހެވެ. އަދި ކަލޭގެފާނީ އެފަދަ ބޭކަލަކު ކަމުގާ ވާނޭ ކަމަށް ތިމަންކަލޭގެފާނު އުއްމީދު ކުރައްވަމުވެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ސުވަރުގޭގެ އަހުލުވެރިންނަށްޓަކާ މާތް ﷲ ތައްޔާރު ކުރައްވާފާވާ ގަނޑުވަރުތަކަކީ، އިންސާނަކު ދުވަހަކު ލޮލުން ނުދެކޭހާ ފުރިހަމަ ތަންތަން. މާތް ﷲ ވަޙީ ކުރެއްވި ބަސްފުޅެއްގެ މާނާގާވޭ، ތަޤްވާވެރިންނަށް ވަޢުދު ކުރައްވާފާވާ ސުވަރުގޭގެ މިސާލަކީ، އެތާނގާ ތަޣައްޔަރުކަމެއް ނުވާ، ސާފު ފެނުގެ ކޯރުތަކާ، އޭގެ ރަހަ ތަފާތު ނުވާ، ކިރުގެ ކޯރުތަކާ، ބޯ މީހުންނަށް މީރު ރަހަ ލިބެނިވި، ރާގެ ކޯރުތަކާ، ސާފު މާމުއީގެ ކޯރުތައްވާ ސުވަރުގެއެވެ. އަދި އެތާނގާ އެއުރެންނަށްޓަކާ ހުރިހާ ބާވަތެއްގެ މޭވާތަކާ، އެއުރެންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން ހުއްޓެވެ. ސުވަރުގެ ވަންތަވެރިންގެ ކާބޯތަކެއްޗަކީ، ލައްޒަތާ މީރު ރަހަތަކާ، ހިތްހަމަޖެހުން އެންމެ މަތީ ދަރަޖައަށް ލައްވާފާވާ ތަކެތި. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، يطاف عليهم بصحاف من ذهب وأكواب وفيها ما تشتهيه الأنفس وتلذ الأعين وأنتم فيها خالدون. މާނައީ، އެއުރެންގެ ގާތުގާ ރަނުގެ ކަންވާރުތަކާ ތަށިތަކާގެން ބުރު ޖެހޭނެތެވެ. އަދި އެތާނގާ ހިތްއެދޭ އަދި ލޯތަކަށް އަރާމު ލިބިދޭ ހުރިހާ ތަކެތި ވެއެވެ. އަދި ތިޔަބައިމީހުން އެތާނގާ ދެމިތިބޭނެތެވެ. އަދިވެސް މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ، ހަމަކަށަވަރުން ތަޤްވާވެރިން ވަނީ ހިޔާތަކާ ފެންއާރުތަކުގެ ނިޢުމަތްތަކުގައެވެ. އަދި އެއުރެން ހިތްއެދޭ މޭވާތަކުގެ ތެރޭގައެވެ. އަދި އަންގަވާނެތެވެ. ތިޔަބައިމީހުން ކޮށްއުޅުނު ޢަމަލުތަކުގެ ސަބަބުން އަރާމު ލިބެނިވި ގޮތުގާ ތިޔަބައިމީހުން ކައިބޮއެ އުޅޭށެވެ. އިޙްސާންތެރީންނަށް ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ ޖަޒާ ދެއްވަނީ އެފަދައިންނެވެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ސުވަރުގެ ވަންތަވެރިން ތިބޭނީ ފުރިހަމަ ޒުވާންކަން މަތީގާ. އެމީހުންނަށް މުސްކުޅިވުމެއް، ބަލިކަށިކަމެއް، ވަރުބަލިކަމެއް، ބަލިވުމެއް، ހިތްހަމަ ނުޖެހުމެއް ކުރިމައްޗެއް ނުވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، من يدخل الجنة ينعم لا يبأس، لا تبلى ثيابه، ولا يفنى شبابه. މާނައީ، ސުވަރުގެ ވައްދަވާފި މީހަކީ ނިޢުމަތްތައް މެދުކެނޑުމެއްނެތި ލިބޭނޭ މީހެކެވެ. އެއްވެސް މުޞީބާތެއް ކުރިމައްޗެއް ނުވާނެއެވެ. އޭނާގެ ހެދުން ބަލެއް ނުވާނެއެވެ. އަދި އޭނާގެ ޒުވާންކަން އަބަދަށް ދެމިހުންނާނެއެވެ. ސުވަރުގޭގާ ގާތްތިމާގެ މީހުންނާ ރަޙްމަތްތެރިންނާ ބައްދަލުވާނެ. އަދި ސުވަރުގެ ވަންތަވެރިން ތަންތަނަށް ޖަމާވެ، އުފަލުގާ ވާހަކަ ދައްކާ އުޅޭނެ. އެމީހުންގެ މެދުގާ އޮންނާނީ ލޯތްބާ ކަމޭހިތުމާ އަޅާލުން. ރުޅިވެރިކަމާ ޙަސަދަވެރިކަން ފަދަ ސިފަތަކުން އެމީހުން ވާނީ ރައްކާތެރި ކުރައްވާފަ. މުސްލިމް އަޚުންނޭވެ! މި ދުނިޔޭގެ ނިޢުމަތްތަކަކީ ވަގުތީ އެއްޗެއް. އެއީ އަގެއްނެތް މަދު މިންވަރެއް. ރެޔާ ދުވާލު ޙަރާމެއް ޙަލާލެއް ބެލުމެއްނެތި، ދީނީ ވާޖިބުތަކަށް ސަމާލުކަމެއް ނުދީ، މީސްތަކުން އަވަދިނެތި އުޅެނީ، ފަނާވަނިވި މި ދުނިޔޭގެ ވަގުތީ އަރާމާ ލައްޒަތު ހޯދުމަށް. މިކަން ބަޔާން ކުރައްވާ ކައުއިތުރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ. މާތް ﷲ ގަންދެއްވާ ޙަދީޘް ކުރައްވަމެވެ. އާޚިރަތް ދުވަހުގެ ނިސްބަތުން ދުނިޔޭގެ މިސާލަކީ، ތިޔަބައިމީހުން ކުރެ މީހަކު އޭނާގެ އިނގިލި ކަނޑުގެ ލޮނުގަނޑުގެ ތެރެޔަށް ލުމަށްފަހު، އެ އިނގިލި ނެގުމުން އިނގިލީގާ ހަރުލާފާ ހުންނަ ފެންފޮދުގެ މިންވަރެވެ. މިއީ ސުވަރުގެޔާ އަޅާ ބަލާއިރު، ދުނިޔޭގެ ނިޢުމަތްތަކުގެ މަދުކަމާ އޭގެ އަގެއްނެތްކަމުގެ މިސާލު. ސުވަރުގެއަކީ ނިޢުމަތްތަކުން ފުރިގެންވާ ތަނެއް. ސުވަރުގެއަށް އެންމެ ފަހުން ވައްދަވާ މީހާޔަށްވެސް ﷲގެ ފަޟުލުވަންތަކަމުގެ ބޮޑުކަމުން ލިބޭ ނިޢުމަތްތަކުގެ ފުރިހަމަކަމާމެދު ވިސްނާށެވެ. މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ ބުނު މަސްޢޫދުގެ އަރިހުން ރިވާވެގެންވޭ. ނަރަކައިން އެންމެ ފަހުން ނެރެވޭ މީހާއީ، ބައެއްފަހަރު ހިނގަމުން، އަނެއްބައި ފަހަރު ފިރުކެމުން އަނގަވަތަށް ވެއްޓި، ނަރަކައިގެ އަލިފާނުން ފިހެމުންދާ ޙާލުގަ އެތަނުން ނުކުންނަ މީހެކެވެ. އޭނާ ނަރަކައިން ނުކުތުމާއެކު، ނަރަކަޔާވީ ފަރާތަށް އެނބުރި ބުނާނެތެވެ. ތިބާގެ ކިބައިން އަހުރެން މިންޖު ކޮށްދެއްވި ﷲގެ ހުސް ޠާހިރުވަންތަކަމާއެވެ. މީގެ ކުރިން ވެސް އަދި މީގެ ފަހުން ވެސް މީހަކަށް ނުދެއްވާ ފަދަ ނިޢުމަތްތައް ﷲ މިއަޅާޔަށް ދެއްވާފިއެވެ. ދެން އޭނާޔަށް ގަހެއް ދައްކާލެވޭނެއެވެ. އެހިނދު އޭނާ ﷲއަށް ދަންނަވާނެތެވެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، މިއަޅާ އެ ގަހާ ގާތަށް ގެންދަވާފާނދޭވެ. އަޅު އެ ގަހުގެ ހިޔަލުން ހިޔާ ލިބިގަނެ، އެ ގަސްދޮށުގާވާ ފެންއާރުން ފެންބޮއެ އުޅުމަށްޓަކައެވެ. ﷲ އޭނާޔަށް ވަޙީ ކުރައްވާ ހުއްޓެވެ. އޭ އާދަމްގެ ދަރިޔާއެވެ. ތިމަންރަސްކަލާނގެ ތިބާގެ ތިޔަ އެދުން ފުއްދަވާ ދެއްވާފިނަމަ، އެހެން ކަމަކަށް ނޭދޭނަމު ހެއްޔެވެ؟ އޭނާ ދަންނަވާނެތެވެ. އާދޭހެވެ. އިތުރު ކަމަކަށް އެދި ނުދަންނަވާ ހުށީމެވެ. ނަމަވެސް އޭނާޔަށް އިތުރު ނިޢުމަތްތައް ފެނުމުން، އެ ނިޢުމަތްތަކަށް އެދޭނެކަން ﷲ ދެނެވޮޑިގެންވޭ. އޭނާ އިންތިހާ ދަރަޖައިން އެދޭ ނިޢުމަތްތައް އެ ގަސްތައް ފެނުމުން ﷲ ތަޢާލާ އޭނާ އެޔާ ގާތަށް ގެންދަވާ، އެ ގަހުގެ ހިޔަލުން ހިޔާ ލިބިގަނެ، ފެންބޮއެ އުޅުމުގެ ފުރުޞަތު ދެއްވާ ހުއްޓޭ. ދެން ކުރީގެ ގަހަށްވުރެ މާ ރީތި ގަހެއް އޭނާޔަށް ދައްކާލެވޭނެތެވެ. އެހިނދު އޭނާ ދަންނަވާނެތެވެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، އަޅު އެ ގަހާ ގާތަށް ގެންދަވާނދޭވެ. އަޅު އެ ގަހުގެ ހިޔަލުން ހިޔާ ލިބިގަނެ، ފެންބޮއެ އުޅުމަށްޓަކައެވެ. ދެން އެހެން ކަމަކަށް ނޭދޭ ހުށީމެވެ. ﷲ ވަޙީ ކުރައްވާނެތެވެ. އޭ އާދަމްގެ ދަރިޔާއެވެ. ތިމަންރަސްކަލާނގެ ތިބާގެ ތިޔަ އެދުން ފުއްދަވާ ދެއްވާފިނަމަ، އެހެން ކަމަކަށް ނޭދޭ ނޫ ހެއްޔެވެ؟ ފަހަރެއްގާ ތިމަންރަސްކަލާނގެ ތިބާ ތިޔަ ގަހާ ކައިރި ކުރައްވާފިނަމަ، ތިބާ އެހެން ކަމަކަށް އެދުން އެކަށީގެންވޭ ނޫން ހެއްޔެވެ؟ އެހިނދު އޭނާ އެހެން ކަމަކަށް ނޭދޭނެ ކަމަށް ޢަހުދުވާ ހުއްޓެ. ނަމަވެސް އޭނާޔަށް އިތުރު ނިޢުމަތްތައް ފެނިއްޖެނަމަ، އެ ނިޢުމަތްތަކަށް އެދޭނެކަން ﷲ ދެނެވޮޑިގެންވޭ. އޭނާ އިންތިހާ ދަރަޖައަށް ޝައުޤުވެރިވާ ނިޢުމަތްތައް ގަސްތައް ފެނުމުން، ﷲ ތަޢާލާ އެ ގަހާ ގާތަށް ގެންދަވާ، އެ ގަހުގެ ހިޔަލުން ހިޔާ ލިބިގަނެ، އެ ގަސްދަށުގާ ފެންބޮއެ އުޅުމުގެ ފުރުޞަތު ދެއްވާ ހުއްޓެ. ދެން ކުރީގެ ދެގަހަށްވުރެ މާ ރީތި ގަހެއް އޭނާޔަށް ދައްކާލެވޭނެތެވެ. އެހިނދު އޭނާ ދަންނަވާނެތެވެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، އަޅު އެ ގަހާ ގާތަށް ގެންދަވާނދޭވެ. އަޅު އެ ގަހުގެ ހިޔަލުން ހިޔާ ލިބިގަނެ، ފެންބޮއެ އުޅުމަށްޓަކައެވެ. ދެން އެހެން ކަމަކަށް ނޭދޭ ހުށީމެވެ. ނަމަވެސް އޭނާޔަށް އިތުރު ނިޢުމަތެއް ފެނިއްޖެނަމަ، އެ ނިޢުމަތަށް އެދޭނެކަން ﷲ ދެނެވޮޑިގެންވެއެވެ. އޭނާ އިންތިހާ ދަރަޖައަށް ޝައުޤުވެރިވާ ނިޢުމަތެއް ފެނުމުން، ﷲ ތަޢާލާ އޭނާ އެ ނިޢުމަތާ ގާތަށް ގެންދަވާފާ ހުއްޓެވެ. އެހިނދު ސުވަރުގޭގެ އަހުލުވެރިންގެ އުފާވެރިކަމުގެ އަޑުތައް އޭނާޔަށް އިވޭ ހުއްޓެ. ދެން އޭނާ ދަންނަވާނެތެވެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، މިއަޅާ ސުވަރުގެ ވައްދަވާފާނދޭވެ. ﷲ ވަޙީ ކުރައްވާނެތެވެ. އޭ އާދަމްގެ ދަރިޔާއެވެ. ތިބާ ހިތްފުރި، ތިމަންރަސްކަލާނގެ ޙަޟްރަތުގާ ދެންނެވުން ހުއްޓާލާނީ ކޮންފަދަ ނިޢުމަތްތަކެއް ލިބުމުން ހެއްޔެވެ؟ ތިބާޔަށް ދުނިޔެއާއެކު، އެ ދުނިޔެއާ އެއްފަދަ އިތުރު ނިޢުމަތްތައް ދެއްވާފިނަމަ، ތިބާގެ ހިތްފުރޭނެ ހެއްޔެވެ؟ މި ޙަދީޘްގެ އެހެން ރިވާޔަތެއްގާވޭ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެތެ، فإن لك مثل الدنيا وعشرة أمثالها. މާނައީ، ފަހެ ހަމަކަށަވަރުން ތިބާޔަށް ދުނިޔެއާ އެ ދުނިޔޭގެ 10 ގުނަވޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، ذاك أدنى أهل الجنة منزلة. މާނައީ، އެއީ ސުވަރުގޭގެ އަހުލުވެރީންގެ އެންމެ އާދައިގެ ދަރަޖައެވެ. މި ޙަދީޘްތަކުން ސާބިތުވަނީ، އެންމެ ފަހުން ސުވަރުގެ ވައްދަވާ މީހާޔަށްވެސް ﷲ ދެއްވަވާ ނިޢުމަތްތަކުގެ ގިނަގުނަކަމާ ބޮޑުކަން. މުސްލިމް އަޚުންނޭވެ! ސުވަރުގޭގެ އެންމެ މަތީ ދަރަޖަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅު ފެނުން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފާވޭ، وجوه يومئذ ناضرة إلى ربها ناظرة. މާނައީ، އެދުވަހުން މޫނުތަކެއް ރީތިވެ އަލިވެގެންވެއެވެ. އެ މޫނުތަކުގެ ވެރި ރަސްކަލާނގެއަށް ބަލަބަލާ ތިބެއެވެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން ސާބިތުވާ ގޮތުގާ ސުވަރުގެވަންތަވެރީންނަށް ﷲ ތަޢާލާގެ ވަޖުހުފުޅު ފެންނަ ހިނދު، އެހެން ހުރިހާ ނިޢުމަތްތަކެއްގެ މަތިން ހަނދާން ނެތި މީސްތަކުން ތިބޭނީ ބަލަހައްޓާގެންނެވެ. މީހަކު 14 ވިލޭރޭގެ ހަނދަށް ބަލާއިރު، ލޮލަށް އެއްވެސް އުނދަގުލެއް ނެތި، ސާފުކޮށް ފެންނަ ފަދައިން، ސުވަރުގޭގާ ﷲގެ ވަޖުހުފުޅު ފެންނާނެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކު، ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތްތަކުގެ އަހުލުވެރީންގެ ތެރެއިން އަޅަމެން ލައްވާނދޭވެ. آمين. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله المتفرد بالجلال والبقاء والعزة والكبرياء، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم على عبدك ورسولك نبينا محمد وعلى آله وصحبه والتابعين لهم بإحسان إلى يوم الدين. أما بعد، فاتقوا الله عباد الله، فإن التقوى هي خير زاد يتزود بها العبد في هذه الحياة الدنيا. އެންމެހާ ޙަމްދު ޘަނާޔާ ތަޢުރީފު ޙައްޤުވެގެންވަނީ މާތް ﷲ އަށް. އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މުސްލިމް އަޚުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވާށެ. ހަމަކަށަވަރުން ދިންނަވާ ނަޞީބު ލިބެނިވި މީހުންނަކީ ތަޤްވާވެރިން. އަދި އަޅުތަކުން ﷲ އަށް ބިރުވެތިވުމަށް އޮތް އެންމެ ރަނގަޅު ވަސީލަތަކީ ތަޤްވާވެރިވުން ކަމުގަ ތިޔަބައިމީހުން ދަންނާށެ. މުސްލިމް އަޚުންނޭވެ! ސުވަރުގެ ދިއުމުގެ މަގަކީ ތަކްލީފުތަކާ އުނދަގޫތަކުން ފުރިފާވާ މަގެއް. މުންކަރާތްތަކާ ފާޙިޝް ޢަމަލްތަކާ ޝަހްވާނީ އެދުންތަކުން ވަށާލައިފާވާ މަގެއް. އެހެންވެ، ޝައިޠާނީ ވަސްވާސްތަކުންނާ ދުނިޔަވީ ދަޅަތަކުން ރައްކާތެރިވުމަށް އިޝާރާތް ކުރައްވާ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ މާނާގާވޭ، ސުވަރުގެ ވަށާލައިފާވަނީ ހިތްނޭދޭ ކަންތައްތަކުންނެވެ. އަދި ނަރަކަ ވަށާލައިފާވަނީ ކުރާ ހިތްވާ ކަންތައްތަކުންނެވެ. އެހެންކަމުން، އެ ސުވަރުގެ ހޯދުމަށްޓަކާ ކޮންމެ މީހަކުވެސް ގަދައަޅާ މަސައްކަތްކުރަން ވާނެ. ޝައިޠާނާގެ ކެހިވެރިކަމުގާ ޖެހިގެން ނުވާނެ. ދުނިޔަވީ ލައްޒަތާ އަރާމަށް ހެއްލި، އާޚިރަތުގެ މަތީން ހަނދާން ނައްތާލާގެން ނުވާނެ. ސުވަރުގެ ދިއުމުގެ މަގަކީ، ތިމާގެ އަމިއްލަ ނަފްސުގެ އެދުންތަކާ ދެކޮޅަށް ޖިހާދުކޮށްގެން މެނުވީ ހޯދޭނެ މަގެއް ނޫން. މުދަލާ ފުރާނައިން އެތަކެއް ޤުރުބާނީއެއް ވެގެން ނޫނީ، ކާމިޔާބު ކުރެވޭނެ މަގެއް ނޫން. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ، ހަމަކަށަވަރުން ﷲ މުއުމިނުންގެ ކިބައިން އެއުރެންގެ ނަފްސުތަކާ މުދާތައް އެއުރެންނަށް ސުވަރުގެ ހުރިކަން އަންގަވާ ބައްލަވާގަތެވެ. އެއުރެން ﷲގެ މަގުގާ ހަނގުރާމަ ކުރެތެވެ. ފަހެ އެއުރެން ދުޝްމަނުން ޤަތުލުކޮށް، އަދި އެއުރެން ޤަތުލުވެދެއެވެ. އެއުރެންނަށް ސުވަރުގެ ހުރިކަމީ، ތައުރާތާ އިންޖީލާ ޤުރްއާނުގާ އެކަލާނގެ ޒާތުފުޅުގެ މައްޗަށް ޙައްޤު ގޮތުގާ ކުރައްވާފާވާ ވަޢުދެކެވެ. އަދި ޢަހުދު ފުއްދުމުގާ ﷲ އަށްވުރެ ފުއްދުންތެރިކަން ބޮޑީ ކާކު ހެއްޔެވެ؟ ފަހެ ތިޔަބައިމީހުން ވިއްކި ވިއްކުމާ މެދު އުފާކުރާ ހުށިކަމެއް، ބޮޑުވެގެންވާ ނަޞީބު ލިބުމަކީ ހަމަ އެއީއެވެ. މުސްލިމް އަޚުންނޭވެ! ސުވަރުގޭގެ ނިޢުމަތްތައް ލިބޭ ހުށީ، ފާފަތަކާ މުންކަރާތްތަކާ ދުރުހެލިވާ މީހުންނަށް. ﷲ އަށް ބިރުވެތިވެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ތަބާވާ މީހުންނަށް. މައިންބަފައިންނަށް އިޙްސާންތެރިވެ، ފަރްޟު ފަސް ނަމާދު އަދާކޮށް، ޒަކާތްދީ، ރޯދަ ހިފާ، ޞާލިޙު ޢަމަލު ކުރާ މީހުންނަށް. ސުވަރުގެ ވަނުމަށް އޮތް މަގަކީ، ކިތަންމެ އުނދަގޫ މަގެއްކަމުގާ ވިޔަސް، މުއުމިނު އަޅާޔަށް ދިމާވާ ހުރަސްތައް އޭނާ ގިރާ ކުރާނެ. ﷲގެ ރަޙްމަތަށް އުއްމީދު ކުރާނެ. އެހެނީ އެކަލާނގެ ރަޙްމަތްވަނީ ތަނަވަސްވެގެން. ސުވަރުގެ ވައްދަވާ މީހުންގެ ތެރެއިން އެންމެ ގިނަވާނީ މުޙައްމަދުގެފާނުގެ އުއްމަތުގެ މީހުން ކަމުގާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރެއްވުމަކީ، ސުވަރުގެ ހޯދުމަށް ގަދައަޅާ މަސައްކަތްކުރަން ލިބޭ ހިތްވަރަކަށް ވާނޭކަން ކަށަވަރު. އަޅަމެންނަށް އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށެ. آمين. މުސްލިމް އަޚުންނޭވެ! އަޅަމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރާށެ. މިއީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފާވާ ކަމެއް. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން ނެތި ކުރައްވާންދޭވެ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ ބަޔަކު ކަމުގާ ލައްވާންދޭވެ. އަޅަމެންނަކީ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތަށް ތަބަޢަވާ ބަޔަކު ކަމުގާ ލައްވާންދޭވެ. ކޮރޯނާ ވައިރަހާ އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ސަލާމަތް ކުރައްވާންދޭވެ. ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާންދޭވެ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާންދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާންދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މިންޖު ކުރައްވާންދޭވެ. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. اذكروا الله العظيم الجليل يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر، لا إله إلا الله. استووا، اعتدلوا. މިސްކިތުން ބޭރުން ހެދޭ ސަފްތައް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބު ކޮށްލެވުމަށް ދަންނަވަން. މިސްކިތުން ބޭރުން ހެދޭ ސަފްތައް ހެއްދެވުމުގަ ޤިބްލަޔަށް ސަމާލުކަން ދެއްވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.